హరే కృష్ణ. హరే కృష్ణ అందరికి. हरे कृष्ण प्रभु जी, दंडवत प्रणाम। हरे कृष्ण। హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి, అందులో 6వ అధ్యాయము బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయుట అన్నది ఈ అధ్యాయము. సో ఈ అధ్యాయంలో ఇప్పటి వరకు 21 శ్లోకాలను పూర్తి చేసుకున్నాము. ఈరోజు 22, 23, 24 శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమాచార్య పాదాయ నితాయ కృపా ప్రదాయిని గౌర కథాదామదాయ నగర గ్రామ తారిణి. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి.
नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरीत्विषे नमः। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। సో కైలాసం యొక్క వర్ణన మరి ఆ మైత్రేయ ముని విదురులతో చెప్తూ ఉన్నటువంటిది. ఇదంతా కూడా మరి ఆ బ్రహ్మదేవుడితో కలిసి ఆ యజ్ఞ సదస్సు అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా దేవతలు, ఇతర బ్రాహ్మణులు అందరూ కలిసి మరి అక్కడ జరిగినటువంటి అపరాధానికి పరిహారంగా ఆ శివుడిని ప్రసన్నం చేసుకోవడానికి వెళుతూ ఉన్నటువంటి సందర్భంలో ఇవన్నీ వాళ్ళు చూస్తూ ఉన్నట్లుగా అక్కడ ఉన్నటువంటి వాతావరణాన్ని ఆయన మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశాలను మనం చూసినటువంటిది. సో ఆ క్రమంలోనే అక్కడ ఉన్నటువంటి వివిధ రకాలైనటువంటి శోభాయమానితమైనటువంటి వృక్షాలను గురించి, జంతువులను గురించి, సరస్సులను గురించి, ఉద్యాన వనాలను గురించి వర్ణిస్తూ సుందరమైనటువంటి ఆ కైలాస పర్వతం గురించి వర్ణిస్తూ అక్కడ ఉన్నటువంటి మంచి మంచి ఔషధాలకు సంబంధించినటువంటి ఫలాలు, పండ్లు ఇచ్చేటువంటి వృక్షాలు అవన్నీ కూడా చెప్పడం అంటే అక్కడ ఉన్నటువంటి వాటి గురించి వర్ణిస్తూ ఉన్నటువంటి సందర్భంలో సో ఇంకా చివరిగా మనకి చెప్తూ ఉన్నటువంటి ఉద్యాన వనాలు, ఆ వనాల పక్కన ఉన్నటువంటి కర్ణాంతరాలు, ఏకపాదాలు, ఆశ్వాస్యములు, ఉరుకాలు, జింకలు, అలా ఆ సరోవరాలు, ఆ కైలాస పర్వతాన్నంతటినీ కూడా అంటే ఆ శివుని యొక్క ఆవాసమైనటువంటి ఆ ప్రాంతాన్నంతా కూడా శోభాయమానంగా చేస్తూ ఉన్నాయి అనేది మనము చూస్తూ వచ్చినటువంటి. సో ఆ క్రమంలో ఇంకా ఆ కైలాస పర్వతం యొక్క శోభను గురించి ఇంకా వర్ణిస్తూ అక్కడ ఉన్నటువంటి మరి ఆహ్లాదకరమైనటువంటి వాతావరణము, ఐశ్వర్యాలను గురించి, శోభ గురించి వర్ణిస్తూ ఉన్నటువంటి క్రమంలో ఇంకా చెప్తూ ఉన్నాడు మైత్రేయం అనే విదురుడితో. ఆ సందర్భంలో ఈరోజు మనము 4వ స్కందము 6వ అధ్యాయంలోని 22, 23, 24 శ్లోకాలలో ఏం చెప్పబడిందో చూద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 22వ శ్లోకము. ప్లీజ్ రిపీట్. హరే కృష్ణ. పర్యస్తం నందయా సత్యాః పర్యస్తం నందయా సత్యాః పర్యస్తం నందయా సత్యాః స్నాన పుణ్యతరోదయా స్నాన పుణ్యతరోదయా
స్నాన పుణ్యతరోదయా విలోక్య భూతేశ గిరిం విలోక్య భూతేశ గిరిం విలోక్య భూతేశ గిరిం విబుధా విస్మయం యయుః విబుధా విస్మయం యయుః విబుధా విస్మయం యయుః పర్యస్తం నందయా సత్యా స్నాన పుణ్యతరోదయా పర్యస్తం నందయా సత్యా స్నాన పుణ్యతరోదయా విలోక్య భూతేశ గిరిం విబుధా విస్మయం యయుః విలోక్య భూతేశ గిరిం విబుధా విస్మయం యయుః పర్యస్తం నందయా సత్యా స్నాన పుణ్యతరోదయా విలోక్య భూతేశ గిరిం విలోక్య భూతేశ గిరిం విబుధా విస్మయం యయుః సరళాదేవి మాతాజీ పాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. పర్యస్తం నందయా సత్యాః స్నాన పుణ్యతరోదయా విలోక్య భూతేశ గిరిం విబుధా విస్మయం యయుః. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. ప్రణామాలు. పరేశం నందయ సత్యాః స్నాన పుణ్యో తత్తురోదయా విలోకభూతే దోషే సాగరిం విబుధా విస్మయాయుః. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకాలలో ఉన్న అర్థాలను చూద్దాము. హరే కృష్ణ. పర్యస్తం చుట్టబడి నందయా నందాచే సత్యాః సతీదేవి యొక్క స్నానము వలన పుణ్యతర విశేషముగా సుగంధము కలిగిన ఉదయ జలముతో విలోక్య గాంచి భూత ఈశా
భూతైష భూతేషుని భూతేషు గిరిం గిరిం పర్వతమును పర్వతమును విబుధాహ విబుధాః దేవతలు దేవతలు విస్మయం విస్మయం విస్మయము విస్మయము యయుః చందిరి హరే కృష్ణ. సో భావము బై శ్రీల ప్రభుపాదుల వారు. ప్లీజ్. అచ్చట గల అలకనంద సరస్సునందు అలకనంద సరస్సునందు సతీదేవి సతీదేవి స్నానమాడేది స్నానమాడెడి అది విశేషముగా అది విశేషముగా మంగళకరమైనది. మంగళకరమైనది. దేవతలందరూ దేవతలను ఆ కైలాస పర్వత శోభను గాంచి ఆ కైలాస పర్వత అచ్చట గల అచ్చడి గల ఐశ్వర్యమునకు ఐశ్వర్యమునకు అబ్బురపడిరి. అబ్బురపడిరి. సో భాష్యము బై శ్రీల ప్రభుపాదుల వారు. శ్రీ భాగవత చంద్రికయను వ్యాఖ్యానమును అనుసరించి సతీదేవి స్నానమాడిన జలము గంగానది జలమే అనగా గంగానది కైలాస పర్వతము మీదుగా ప్రవహించుచున్నది. గంగానది శివుని జటాజూటము నుండి ప్రవహించును కనుక ఈ వాక్యమును నిస్సందేహంగా అంగీకరింపవచ్చును. గంగా జలము శివుని శిరముపై నిలిచి ఆ పిదప విశ్వమునందలి ఇతర భాగములకు ప్రవహించును కనుక సతీదేవి స్నానమాడిన పరిమళ భరితమగు జలము గంగా జలమే యగుట నిజమునకు సంభవమై ఉన్నది. సో ఇక్కడ ఇంకా కొనసాగిస్తూ చెప్పబడుతూ ఉన్నటువంటి అంశము హరే కృష్ణ. సో ఏమిటంటే కైలాస పర్వతంలో అంతకుముందు చెప్పబడినట్లుగా వివిధ రకాలైనటువంటి వాతావరణం, అరణ్యముల సుశోభితమైనటువంటి ఉద్యానవనాలు, సరస్సులు, పలు రకాలైనటువంటి పక్షులు, జింకలు, కోతులు, అలాగే వివిధ రకాలైనటువంటి జంతువులు. సో అంటే ఈ సృష్టిలో సాధారణంగా జీవులు పొందేటువంటి వివిధ రకాల దేహాలకు సంబంధించి దాదాపుగా ఉన్నట్లుగా మనకి తెలుస్తూ ఉన్నటువంటిది చూసినటువంటి. సో అలా అంత మరి ఆ ఐశ్వర్యపూర్ణమైనటువంటి ఆ ప్రదేశమునకు వాళ్ళు వెళుతూ ఉన్నటువంటిది. సో ఆ క్రమంలో వారు ఇంకా ఆ ప్రదేశం యొక్క గొప్పతనాన్ని గురించి, అక్కడ ఉన్నటువంటి మరి ఇతర విషయాలను గురించి చెప్తూ ఆయన ఈ విధంగా చెప్తున్నటువంటి పర్యస్తం నందయా సత్యాః స్నాన పుణ్య తరవుదయా విలోక్య భూతేశ గిరిం విబుధా విస్మయం యయుః. సో విబుధ అంటే ఇక్కడ దేవతలు మరి ఆ బ్రహ్మదేవుడితో పాటు వెళ్తూ ఉన్నటువంటి ఆ దేవతలందరూ కూడా అక్కడ ఉన్నటువంటి ఆ వాతావరణాన్ని చూసి అక్కడ ఉన్నటువంటి ఆ కైలాస పర్వతం యొక్క ఐశ్వర్యమునకు వారు అబ్బురపడుతూ ఉన్నటువంటి విషయాన్ని చూస్తున్నారు. ఎందుకంటే ఆ మహిమాన్వితమైనటువంటి కైలాసగిరి చుట్టూ ప్రవహించుతున్నటువంటి ఆ పవిత్ర నదీ జలాలు, మరి ఆ పవిత్రమైనటువంటి నదీ జలాల యందే ఆ సతీదేవి ఇక్కడ చెప్తున్నారు అచ్చట గల అలకనంద సరస్సునందు సతీదేవి స్నానమాడేది అది విశేషంగా మంగళకరమైనది అని చెప్తున్నారు. సో ఆ విధంగా ఆ మహిమాన్వితమైనటువంటి కైలాస పర్వతం చుట్టూ ఆ ప్రవహిస్తున్నటువంటి ఆ కైలాస పర్వతం నుండి ప్రవహిస్తూ ఉన్నటువంటి ఆ పవిత్రమైనటువంటి మరి అక్కడ పుణ్యతర అని చెప్పబడుతుంది.
స్నాన పుణ్యతర ఉదయ. ఉదయ అంటే ఇక్కడ జలం అంటే ఎంతో సుగంధపరమైనటువంటి మంగళప్రదమైనటువంటి ఆ జలం, జలమునందు ఆ సతీదేవి స్నానము ఆచరించడం వలన ఇంకా పవిత్రమైనవి అని చెప్తున్నా. అదే అసలే ఆ కైలాస పర్వతంలో ఉన్నటువంటివి పవిత్రమైనటువంటి. సో ఇంకా ఆమె స్నానం ఆడడం వల్ల అది విశేషముగా మంగళకరమైనది. అంటే సతీదేవి స్నానము ఆచరించడం వలన ఇంకా అవి పవిత్రములై పరిమళ భరితములైనవి అని చెప్పబడుతూ ఉన్నటువంటి. సో అటువంటి ఆ ప్రదేశంలో ఆ పరమేశ్వరుడి యొక్క ఆ భూతనాథుడు, భూతగిరేశం, భూతనాథుడైనటువంటి శివుని యొక్క ఆ కైలాస పర్వతము శోభాయమానంగా అచ్చట అనేక రకాలైనటువంటి ఐశ్వర్యాలను గాంచిన దేవతలు విబుధ విస్మయం యయుహు అంటూ చెప్తున్నారు. సో ఆ దేవతలు అందరూ కూడా ఎంతో విస్మయానికి గురి అయ్యారట. ఆ శివుని యొక్క ఆ కైలాస పర్వతం యొక్క శోభను గాంచి ఆ దేవతలంతా ఎంతో సంబరమాశ్చర్యాలకు గురి అయినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అలాగే మరి శ్రీ భాగవత చంద్రిక అనేటువంటి ఆ వ్యాఖ్యానాన్ని అనుసరించి అక్కడ ఆ సతీదేవి స్నానం ఆచరించినటువంటి నది గంగా జలమే. ఆ జలం ఏదైతే ఉందో అలకనంద సరస్సులో ఉన్నటువంటి జలం ఏదైతే చెప్పబడుతుందో అది ఖచ్చితంగా గంగా జలమే అని చెప్పబడుతుంది. ఎందుకంటే మరి ఆ భగవంతుని యొక్క పాదాలను తాకి ఇక్కడ ఇటు వస్తూ ఉన్నటువంటి సందర్భంలో ఆ జలాన్ని మరి మొదటగా ఆ శివుని యొక్క జుటంలోనికి వచ్చినటువంటిదిగా చెప్పబడుతుంది. జటాజుటంలోనికి వచ్చినటువంటిది కనుక కైలాస పర్వతమే ఆయన ఉంటాడు కాబట్టి ఆ పర్వతం పై భాగంలో ఆయన యొక్క ముఖం ఉన్నది అంటే ఆయన ఉన్నాడని చెప్తారు. అందుకే ఆ ఇప్పటికి కూడా ఆ కైలాస పర్వతం ఏదైతే ఇప్పుడు మన టిబెట్ ఈ ప్రాంతాల్లో చెప్పబడుతుందో అది పవిత్రమైనటువంటి కనుక దాని మీద నుంచి ఇప్పుడు ఏరోప్లేన్స్ కానీ ఇవన్నిటి కూడా నిషేధం గానే చెప్పబడుతుంది. ఆ కైలాస పర్వతం ఇప్పుడు ఏదైతే అనుకుంటున్నామో దానిపైకి అధిరోహం కూడా నిరోధించబడినట్లు. సో అలా ఆ శివుని యొక్క జటాజుటలం నుండి ప్రవహిస్తూ ఉన్నటువంటిది కాబట్టి మరి ఆ కైలాస పర్వతం అంటే శివుడే సాక్షాత్తు కనుక మరి అక్కడ నుండి వచ్చేటువంటి అక్కడ ఉన్నటువంటి ఆ జలము గంగా జలమే అని చెప్పడంలో సందేహం లేదు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. గంగాజలం శివుని శిరసుపై నిలిచి ఆ పిదప విశ్వమునందలి ఇతర భాగాలకు ప్రవహించుచున్నది కనుక మరి సతీదేవి స్నానమాడినటువంటి ఆ పరిమళ భరితమైన జలము గంగాజలమే అనుట నిజంగా సంభవమై ఉన్నది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. సో ఇంకా అక్కడ వాళ్ళు గమనిస్తూ ఉన్నటువంటి చూసినటువంటి మరికొన్ని విషయాలను మనకి ఈ శ్లోకాలలో వివరించబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. తదుపరి 23వ శ్లోకం. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 23వ శ్లోకము. దదృషు సుస్తత్ర తే రమ్యాం దదృసుస్తత్ర తే రమ్యాం దదృసు తత్ర తే రమ్యాం అలకాం నామ వై పురీం అలకాం నామ వై పురీం అలకాం నామ వై పురీం వనం సౌగంధికం చాపి వనం వనం సౌగంధికం చాపి
వనం వనం చౌగంధికం చాపి సౌగంధికం యత్ర తన్నామ పంకజం యత్ర తన్నామ పంకజం యత్ర తన్నామ పంకజం పంకజం. హరే కృష్ణ. దదృశుస్తత్ర తే రమ్యాం అలకాం నామ వైపురీం దదృశు తత్ర తే రమ్యాం అలకాం నామ వైపురీం వనం సౌగంధికం చాపి యత్ర తన్నామ పంకజం వనం సౌగంధికం నామ పంకజం వనం సౌగంధికం చాపి యత్ర తన్నామ పంకజం వనం సౌగంధికం చాపి యత్ర తన్నామ పంకజం. హరే కృష్ణ. నేను పూర్తిగా మొత్తం శ్లోకం చదివేదాకా ఆగండి దరిస్తుంది. హరే కృష్ణ. దదృశ తత్ర తే రమ్యాం అలకాం నామ వైపురీం వనం సౌగంధికం చాపి యత్ర తన్నామ పంకజం వనం సౌగంధికం చాపి నామ పంకజం. హరే కృష్ణ. మాధవి నీలక్ మాతాజీ, సూర్యప్రకాష్ రావు ప్రభు వీలైతే చదువు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. దదృశుస్తత్ర తే రమ్యాం అలకాం నామ వైపురీం వనం సౌగంధికం చాపి యత్ర తన్నామ పంకజం. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాद प्रणाम्स. దదృశుత్ర తే రమ్యం అలకాం నామ వైపురీం వనం సౌగంధికం చాపి యత్ర తన్నామ పంకజం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాలను యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. దదృశుః కాంచిరి శ్రీ తత్ర తత్ర అచ్చట తే తే వారు రమ్యాం మిగుల ఆకర్షణీయమగు అలకాం అలకాయను నామము కలిగిన దిక్కముగా వనము సౌగంధికం సౌగంధిక మరియు అపి అయినను యత్ర ఆ ప్రదేశమున తత్నామ ఆ పేరుతో ప్రసిద్ధము పంకజం కమలములు. హరే కృష్ణ. సో
భావముపై శ్రీల ప్రభుపాదుల వారు ఆ విధముగా ఆ విధంగా దేవతలు దేవతలు సౌగంధిక సౌగంధిక అనగా సుగంధ భరితమగు అనగా సుగంధ భరితము వనమునందు రమ్యమగు రమ్యమగు అలకాయను ప్రాంతమును గాంచిరి ప్రాంతము కమలములు సమృద్ధిగా లభించడి కారణముననే ఆ వనము సౌగంధిక వనముగా ప్రసిద్ధి చెందినది. హరే కృష్ణ. భాష్యం. కొన్ని మార్లు అలకా ప్రాంతము అలకాపురి అనియు పిలువబడును. కుబేరుని నివాసమునకును అలకాపురి అనియే పేరు. కానీ కైలాస పర్వతము నుండి కుబేరుని నివాసము కానరాదు కనుక ఇచ్చట పేర్కొనబడిన అలకా ప్రాంతము కుబేరుని అలకాపురికి భిన్నమైనది. వీర రాఘవాచార్యులు వ్యాఖ్యానమును అనుసరించి అలకాయనగా అసాధారణ సౌందర్యము కలది అని భావము. విశేషమగు సుగంధమును వెదజల్లు సౌగంధిక నామక కమలమును దేవతలు ఆ అలకా ప్రాంతమున గాంచిరి. సో ఇంకా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఆ దేవతలు అక్కడ మరి ఆ అలకనంద సరస్సు, సతీదేవి స్నానమాడినటువంటి వాటితో పాటు అదేవిధంగా అక్కడ దేవతలు ఆ సుగంధ భరితమైనటువంటి వనములు, అలాగే ఆ వనముల యందు రమ్యంగా అలక అనేటువంటి ఒక ప్రాంతాన్ని కూడా, రమ్యమైనటువంటి అలక అనేటువంటి ప్రాంతాన్ని గాంచారు అని చెప్తున్నారు. అలక అంటే అలకాపురి అనేటువంటి మరొక పేరు కూడా ఉన్నది అని శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. అలాగే ఆ అలకాపురి అనేటువంటిది కుబేరుని యొక్క నివాస స్థానం. అయితే ఇక్కడ చెప్పబడుతున్నటువంటి అలకాపురి అనేటువంటిది డిఫరెంట్ గా చెప్పుతున్నారు. వేరు అంటే ఆ కైలాస పర్వతంలో ఉన్నటువంటి అలక అక్కడ కూడా ఉన్నది, అది కుబేరుని యొక్క నివాస స్థానము కాదు అనేటువంటిది ఇక్కడ చెప్పబడుతున్నాము. సో అలక అంటే సౌందర్యమైనటువంటి అసాధారణమైన సౌందర్యం, అంటే సాధారణమైనటువంటి సౌందర్యం కాదు, అసాధారణమైనటువంటి సౌందర్యము కలది అనేటువంటి భావన మన పూర్వాచార్యులు చెప్పినటువంటి విషయాన్ని గుర్తు చేస్తూ, అంటే కైలాస పర్వతంలో అసాధారణమైనటువంటి సౌందర్యము కలిగినటువంటి ప్రాంతాలను ఆ దేవతలు గాంచినట్లుగా చెప్తూ ఉన్నారు. అలా అది మరి అంతటి రమ్యంగాను సౌగంధిక వనముగాను ప్రసిద్ధి చెందడానికి కారణము ఆ ప్రాంతమునందు కమలములు సమృద్ధిగా ఉండడమే, ఆ సుగంధభరితమైనటువంటి కమలములు సమృద్ధిగా ఉండడమే కారణం అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశము హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 24వ శ్లోకము. సో హరే కృష్ణ ప్రభు, స్క్రీన్ కనిపిస్తుంది కదా? కనిపిస్తుంది ప్రభు. హరే కృష్ణ. ప్లీజ్ రిపీట్. నందాచలక నందాచ నందాచాలక నందాచాలక నందాచ నందాచాలక నందాచ నందాచాలక సరితౌ బాహ్యత పురః హరితౌ
సరితౌ బాహ్యత పురః సరితౌ బాహ్యత సరితౌ బాహ్యత పురః సరితౌ బాహ్యత తీర్థపాద పదాంబోజః తీర్థపాద పదాంబోజః తీర్థపాద పదాంబోజః తీర్థపాద పదాంబోజః తీర్థపాద పదాంబోజః రజసాతీవ పావనే జపాతీవ పావనే రజసాతీవ పావనే రజసాతీవ పావనే రజసాతీవ పావనే రజసాతీవ పావనే హరే కృష్ణ నందాచలక నందాచ సరితౌ బాహ్యత పురః నందానలక చందా చ సరితౌ బాహ్యత పురః నందాచాలక నందాచ సరితౌ బాహ్యత పురః నందాచాలక సరితౌ బాహ్యత పురః తీర్థపాద పదాంబోజ రజసాతీవ పావనే తీర్థపాద పదాంబోజ రజసాతీవ పావనే తీర్థపాద పదాంబోజ రజసాతీవ పావనే తీర్థపాద సదాంబోజ రజసాతీవ పావనే హరే కృష్ణ పూర్తి శ్లోకం చూద్దాం నందాచాలక నందాచ సరితౌ బాహ్యత పురః తీర్థపాద పదాంబోజ రజసాతీవ పావనే నందాచాలక నందాచ సరితౌ బాహ్యత తీర్థపాద సపదాంబోజ రజసాతీవ పావనే హరే కృష్ణ రామకృష్ణ ప్రభు చదువు హరే కృష్ణ ప్రభు నందాచాలక నందాచ సరితౌ బాహ్యత పురః తీర్థపాద పదాంభోజ రజసాతీవ పావనే. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ చంద్రావతి మాతాజీ స్తోత్రం. హరే కృష్ణ ప్రభుజీ. నందాచాలక నందాచ సరితౌ బాహ్యత పురః తీర్థపాద పదాంభోజ రజసాతీవ పావనే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. నందా నంద చ మరియు అలకానంద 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 చ మరియు మరియు సరితౌ సరితౌ రెండు నదులు బాహ్యతః వెలుపల పురమునకు తీర్థపాద దేవదేవుని పద అంభోజ పాద పద్మముల రజసా రజముచే అతీవ సమృద్ధిగా
సమృద్ధిగా పావనే పావని పావనమై ఉండెను. పావనమై ఉండెను. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు శ్రీల ప్రపాదించారు. హరే కృష్ణ. నంద నంద అలకానంద అలకానంద అను రెండు నదులను కూడా అను రెండు నదులను కూడా దేవతలు దేవతలు అచ్చట గాంచిరి. అచ్చట కాంచిరి. దేవదేవుడగు దేవదేవుడు గోవిందుని పాదపద్మ రజముతో పాదపద్మ రజముతో ఆ రెండు నదులు ఆ రెండు నదులు పావనమై ఉన్నవి. పావనమై హరే కృష్ణ. సో ఇంకా అక్కడ ఉన్నటువంటి వాతావరణంలో అక్కడ ఆ నదులను గురించి చెప్తూ ఉన్నటువంటి వివరణ మనము ఇక్కడ చూస్తూ ఉన్నటువంటి. సో ఇంతకుముందు చెప్పినట్లుగా 22వ శ్లోకంలో అక్కడ ఆ మహిమాన్వితమైనటువంటి ఆ కైలాసగిరి చుట్టూ ప్రవహించుతున్నటువంటి ఆ పవిత్రమైనటువంటి ఆ నందా నదీ జలము యందు సతీదేవి పుణ్యస్నానములు ఆచరించినదని, ఆమె ఆ విధంగా స్నానము ఆచరించడం వల్ల అక్కడ ఇంకా శోభాయమానంగా అక్కడ ఉన్నటువంటి ఆ నంద సరస్సులో అలకనంద సరస్సులో ఆమె స్నానం ఆడడం అది ఇంకా మంగళకరం కావడం, అటువంటి ఆ కైలాస పర్వతం యొక్క శోభను ఐశ్వర్యములను దేవతలు గాంచి ఆశ్చర్యపడినటువంటి విషయాన్ని చెప్పడమే కాకుండా ఇంకా అక్కడ వాళ్ళు ఆ విధంగా దేవతలు సుగంధ భరితమైనటువంటి ఆ వనమునందు అలకాయ అనేటువంటి ప్రాంతాన్ని గాంచారు అని చెప్తున్నారు. సో అచ్చట అంటే ఆ కైలాస పర్వతం పైన ఆ దేవతలు అలకాపురిని చూసినటువంటిది, దాని మరి అందచందాలకు, దాని యొక్క సుగంధ భరితమైనటువంటి ఏదైతే ఉందో సుగంధ భరితమైనటువంటి రమణీయమైనటువంటి ఆకర్షణలకు, అందాలకు, సుగంధ భరితమైనటువంటి సువాసనలకు, అందుకే అందచందాలు అని అంటారు. సో వాటికి దేవతలు అక్కడ చూసినటువంటి వారందరూ కూడా అబ్బురపడి ఆశ్చర్యపడినటువంటి విషయాన్ని చెప్తున్నారు. అంతేకాకుండా అక్కడ ఎంతో సుగంధభరితమైనటువంటి వనాన్ని కూడా వారు దర్శించినటువంటిది. ఆ వనము కమలములతో సమృద్ధిగా ఉన్నటువంటి కారణంగానే అది సౌగంధిక వనంగా ప్రసిద్ధి చెందినటువంటి, ఆ సుగంధాన్ని ఎల్లప్పుడూ సర్వత్రా గుబాళిస్తూ ఉండేటువంటి ఆ వనంగా చెప్తూ ఉన్నటువంటిది. అలాగే మరి అలకపురి యొక్క మరొక భాగంలో, పురోభాగంలో ఇక్కడ చెప్పబడుతున్నటువంటి నంద, అలకనంద అనేటువంటి ఒక రెండు నదులు కూడా అచ్చట ప్రవహిస్తూ ఉన్నాయి అని చెప్తున్నారు. ఆ అలకాపురి యొక్క మరి ఆ పురోభాగం నందు నదులు ప్రవహిస్తూ ఉన్నటువంటి విషయాన్ని, నంద, అలకనంద అనేటువంటి రెండు పేర్లు కలిగినటువంటి నదులను కూడా అచ్చట వారు చూశారు అని చెప్తున్నారు. నందాచ అలకనందాచ సరితో బాహ్యతపురః. సో ఏదైతే ఆ పురి, అలకనంద పురి అనేటువంటి ఆ ప్రదేశము బాహ్యంలో వారు ఈ రెండు నదులను వారు చూసినటువంటిది చెప్తూ ఉన్నారు. అయితే ఆ నదులు ఏవైతే ఉన్నాయో అవి పరమ పవిత్రమైనటువంటివిగా చెప్తున్నారు. కారణం ఏంటంటే ఇక్కడ తీర్థపాద పదాంబోజ రజసాతీవ పావనే. సో తీర్థపాద అంటే దేవదేవుడైనటువంటి ఆ గోవిందుని పద అంబోజ పాద పద్మములను, అంటే ఆ శ్రీహరి యొక్క దేవదేవుడైనటువంటి ఆ గోవిందుడైనటువంటి ఆ శ్రీహరి, గోవిందుడుగా చెప్పబడేటువంటి ఆ శ్రీహరి అంటే ఆ కృష్ణ భగవానుల వారి యొక్క
పాద పద్మముల యొక్క ధూళితో, ఇక్కడ రజ అంటే రజస, రజు, రెండు అర్థాలు ఉన్నవి. ఒకటి ధూళి అనే పదం వస్తుంది, ఇంకొకటి రజో గుణం. సో ఇక్కడ రజస అనేటువంటి ఈ పదము ఆ ధూళి పాద పద్మములను, ఆయన పాద పద్మాలను తాకినందువలన ఆ పాద పద్మాలపై ఉన్నటువంటి ధూళిని తో సమృద్ధి అయినటువంటి ఆ నదులు కావడం వల్ల అవి ఎంతో పావనమై ఉన్నవి అని చెప్పారు. అంతే కదా, గంగా నది కూడా మనం ఇక్కడ అంటే ఈ రెండు నదుల గురించి అంతగా మనకి ఎక్కువ తెలియకపోయినా గంగా నది గురించి తెలుస్తుంది. సో గంగా నది ఆ భగవంతుని యొక్క పాదాలను తాకినటువంటి, సో అందుకే చెప్తారు కదా, బ్రహ్మ కడిగిన పాదం అంటే ఆ నీళ్ళతో కలిగినటువంటిది. కానీ ఇంకొక కథ కూడా చెప్పబడుతుంది. అలాగే ఆ భగవంతుని యొక్క పాదాలను తాకడం వల్ల వచ్చినటువంటిది కాబట్టి ఆ గంగా ఎంతో పవిత్రమైంది అని చెప్తారు. మరి అటువంటి ఆ పవిత్రమైనటువంటి గంగలో స్నానం చేస్తే మన జన్మలో చేసినటువంటి పాపాలన్నీ కూడా తొలగిపోతాయి అని చెప్పబడుతూ ఉంటుంటుంది. మరి సో ఇక్కడ మరి ఆ గంగ మనల్ని పవిత్రమనర్చేటువంటి ఆ గంగా జలము కానీ, ఇక్కడ చెప్తున్నటువంటి నంద, అలకనంద అనేటువంటి నదులు కానీ, ఇవి ఆ భగవంతుని యొక్క పాదధూళితో పావనమైనటువంటివి కనుక ఎంతో పవిత్రము అని చెప్తున్నాం. మరి భగవద్గీత కానీ భాగవతము, భగవద్గీత ఆ భగవంతుడు ముఖారవిందము నుండి వచ్చినటువంటిది. అందుకే అది మరి గంగా నదిలోనే స్నానం చేసేవాడు పుణ్యజీవుడు అవుతున్నాడు అంటే, మరి ఆ గీతామృతం అనేటువంటి గంగలో స్నానం చేసి అంటే భగవద్గీతను చదివే వాడి యొక్క స్థితి ఇంకా ఎంతో అద్భుతంగా ఉంటుందో ఆలోచించవచ్చు అని చెప్తారు. సో కనుక ప్రతి ఒక్కడు భగవద్గీతను చదవడానికి చదివేటట్లుగా మీ వంతుగా మనం ఇప్పుడు ఉన్నటువంటి, మనకు తెలుస్తుంది కొంతమంది తెలవని వాళ్ళు ఇలాంటి విషయాలను వినని వాళ్ళు ఎంతో మంది ఉంటారు. అలాంటి వాళ్ళకి ప్రయత్నంగా తెలియచేయడానికి ప్రయత్నం చేయండి. మనసుకి మీరు వీలైనంత వరకు మనం సో మరి భగవద్గీత ఆ విధంగా భగవంతుడి ద్వారా వచ్చింది. మరి ఇక్కడ భాగవతం అనేటువంటిది సాక్షాత్తు భగవంతుడే. మరి గంగాజలం కానీ, నంద, అలకనంద కానీ ఇవన్నీ మనము వాటి దగ్గరకు వెళ్ళాలి. కానీ భాగవతము, భగవద్గీత మన దగ్గరికే వస్తాయి మనల్ని పునీతం చేయడానికి. మన ఇళ్లలో పెట్టుకోవచ్చు, తీసుకొచ్చుకోవచ్చు. మన ఇళ్లలో ఉన్నటువంటి భగవద్గీత, భాగవతాన్ని చదవడము, వినడం ద్వారా ఆ గంగా, అలకనంద వంటి నదులలో స్నానం చేసేటువంటి పుణ్యఫలాలు వస్తాయని మనకి గీతా మహత్యంలో కూడా చెప్పబడుతుంది. సో దయచేసి రెగ్యులర్ గా శ్రీమద్ భాగవతం క్లాసులకు రావడానికి, అలాగే వీలైనంత వరకు భగవద్గీత వినడానికి, చదవడానికి, మన ఇళ్లలో ప్రతి ఒక్కళ్ళు భగవద్గీతను పెట్టుకొని భగవద్గీతను చదవండి, నలుగురికి తెలియచేయండి. చేయడం కూడా భగవద్గీత మనము వినండి, ఇక్కడ ఆలయాల్లోకి వెళ్ళి అక్కడ దేవుడి దగ్గర ఎదురుగా కూర్చొని చేసేటువంటి చెయ్యాలి, అది కూడా వారం వీలైనంత వరకు. కానీ మనం ఈ విషయాలను నలుగురికి చేయడం కూడా భక్తే అవుతూ ఉంటుంది, అది కూడా భక్తే అవుతుంది. సో భగవద్గీతలోనే చెప్తారు 18వ అధ్యాయంలో అర్జున్తో చెప్తారు, మన ఈ సంభాషణను ఇతరులకు తెలియచేసేటువంటి వాడు వాడి యొక్క దివ్య జ్ఞానం ద్వారా భక్తి యజ్ఞంలో పాల్గొన్న వాడే అవుతాడు అని చెప్తారు. కాబట్టి వీలైనంత వరకు సేవ చేయడానికి ప్రయత్నం చేయండి, నలుగురికి ఈ విషయాలను తెలియచేయడానికి. మీకు లభించిన అవకాశాలను ఉపయోగించుకొని టెంపుల్ తరపు నుండి కానీ ఏదైనా మనకు ఉన్నటువంటి వాటిలో సేవ చేయడానికి వీలైనంత ఎక్కువ మంది పాల్గొనండి. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. శ్రీ జగ प्रपाद की जय। हरे कृष्ण प्रभु, धन्यवाद, प्रणाम्स। धन्यवाद। हरे कृष्ण प्रभु जी, धन्यवाद। धन्यवाद हरे कृष्ण प्रभु जी, प्रणाम।